ఇంకా చెప్పినా కదా వెనకాలే చేస్తారన్నారు చూడు, చికెన్ సమోసాలు ఎగ్ సమోసాలు అని చేస్తా ఉన్నారు. ఒకరు వచ్చి ఎట్లా చేస్తారో వీడియో తీసుకుందాంలే. ఇంకా నేరుగా క్యాంటీన్ కాడి నుంచి బయలుదేరేసాము. నాకు అసలు ఉందని ఇప్పుడు తెలిసింది, ఫస్ట్ టైం వచ్చినా నేను కూడా. అడ్రస్ చెప్పినా కదా కరెక్ట్ 11th బ్లాక్ వెనకాల, ఫార్మసీ బ్లాక్ కి పాలిటెక్నిక్ బ్లాక్ కి మధ్యలో వెనకాల ఉంటుందమ్మా. ఇంకా అట్లా నడుచుకుంటూ వెళ్తున్నామా. నెక్స్ట్ ఏం తిందామా అని ఫస్ట్ సొడెక్సా కాడికి వచ్చినాము. ఇంకేడు చూడు ఏం జరుగుతుంది, వాట్ హ్యాపనింగ్ హియర్. వీళ్ళిద్దరు కలిసినారంటే ఇంకా రచ్చము. ఇంకా స్టాల్ హీరో కూడా ఉన్నాయంటే ఇంకా స్టాల్ కాడికి బయలుదేరినాము అందరూ కలుసుకొని. మా కాలేజ్ అంతా ఫుల్గా ఉన్నారు జనాలు, బయట కాలేజ్ నుంచి కూడా వచ్చినారు ఈవెంట్ అని చెప్పినా కదా. ఇంకా చూడ ఏదో డ్రోన్ షోలు జరుగుతున్నాయి, దగ్గరికి వెళ్ళి చూపిస్తాండు. చూడమా ఇప్పుడు కూడా సరిగ్గా కనిపించట్లేదులే, నాది లెన్స్ పోయింది, దగ్గరికి వెళ్ళి చూపిస్తాండు. ఇక్కడ చూడమా డ్రోన్లు ఎగరేసేదానికి మొత్తం నీట్గా సెటప్ పెట్టినారు. ఏదో ఫోటోలు తీసుకుంటూ ఉన్నారు డ్రోన్లు పెట్టి. ఏదో డ్రోన్ కాంపిటీషన్ అంట, మన వాళ్ళు కూడా ఉన్నారులే. ఇప్పుడే కాదంట స్టార్ట్, మళ్ళీ వద్దాంలే. ఇంక అట్లా బయలుదేరినాము. అట్టా స్టాల్ కాడికి వస్తే ఇక్కడ చూడు హ్యాట్ ఉంది కదా, బొమ్మ అయిందా, అది గుర్తుపెట్టుకో. ఇంక అట్టా నడుచుకుంటూ వెళ్తా అంటే హ్యాట్ తీసుకొని ఫోటో తీసుకొని మళ్ళీ హ్యాట్ పెట్టేసినాడంట. నేను చూసుకోవాలా.